오늘의 한국청 이야기 생강청입니다. 이 매콤한 뿌리는 한국 산골에서 자라 몸을 따뜻하게 덮이고 면역력을 끌어올려주는 자연의 선물이에요. 생강의 풍부한 진저롤 성분은 소화를 돕고 감기 예방과 피로 회복에도 효과적입니다. 예로부터 한국의 선조들은 찬바람 부는 계절마다 생강청으로 건강을 지켰죠. 따뜻한 차로 시원한 에이드로 또는 요리에 은은한 풍미로 사계절 내내 활용 가능한 전통 건강청입니다. 얇게 껍질을 벗기고 찬물에 담가 매운맛을 부드럽게 한 뒤 설탕과 1:1로 재워 서늘한 곳에서 3개월 이상 숙성시키면 완성. 생강청은 꿀을 사용하면 더 풍미가 좋아져요. 하루 한 숟가락으로 몸의 기운을 북돋우고 자연의 따뜻함을 식탁 위에서 만나보세요.